กุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระสงฆ์ตังหลายจุต๋นจุองค์ ต้านตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเก้ากับผม ขอถวายความเคารพ แสดงความนับถือจุต๋นจุองค์ ขอความสุขความเจริญในธรรม ความผาสุกตางใจ๋ ความสบายตางก๋าย จงได้บังเกิดแก่ญาติโยมตังหลายทุกคนทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อ ก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมต้านตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันพัด วันพฤหัสบดีตี้ 23 เดือนพฤษภาคม พุทธศักราช 2567 วันนี้เป๋นวันเดือน 8 เหนือแฮม 1 ค่ำ เดือน 8 เหนือแฮม 1 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี เดือนพฤษภาคมนี้มีอยู่ 31 วัน วันนี้ก็เข้าสู่วันตี้ 23 ละ ญาติโยมต้านตังหลาย มาปะกั๋นในรายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะศรัทธาญาติโยมตังหลายเป๋นประจ๋ำในวันจันทร์ วันพุธ แล้วก็วันพฤหัสบดี แต่ช่วงนี้ก็อาจจะว่างเว้นจากก๋านจัดรายก๋านไปพ่อง เพราะว่าภารกิจหน้าตี้หลายสิ่งหลายอย่าง โดยเฉพาะตะวานี่ โอ้ แน่นหนาแต๊เน่อ ญาติโยม ศีลใหญ่ แล้วก็วันสำคัญตางพระพุทธศาสนา วิสาขบูชา เปิ้นถือว่าเป๋นวันสำคัญสากลของโลก เป๋นวันสันติภาพแห่งโลก กิจกรรมก็มีนักมีหลาย ประเพณี โอ้ อะหยังก็มาค่อนอยู่หั้นหมด แล้วก็เป็งปุ๊ดตวยนะ ญาติโยม เป๋นวันเป็งปุ๊ดตวย ศรัทธาญาติโยมเนาะ เอ้า รายก๋านตี้จบไป ตี๋ 3 เถิงตี๋ 5 สัพเพเหระปกิณกะ ใก้แจ้งโดยตุ๊ลุงยอง วัดพระธาตุดอยน้อย ก็เรียบร้อยไป ต้านเองก็ประคับประคองเวลาแตนอาตมาหลายเตื้อ หลายช่วงเวลา สักเตื้อก็ต้านมหาสมชาติพ่อง ตุ๊ลุงยองพ่อง เณรลักษณ์พ่อง สลับสับเปลี่ยนกั๋น ต๋นใดบ่ได้อยู่ ก็เอาต๋นนั้นแตน ก็ญาติโยมก็ฟังกั๋นไปนะ ได้ยินเมื่อใดก็มาเมื่ออั้นน่ะ วันใดบ่ได้ยินก็แสดงว่าภารกิจแน่นหนา บางต้านบางคนก็สันนิษฐานไปทั่ว บ่ได้จัดรายก๋าน 2-3 วันก็ โอ้ ต้านพระครูบ่สบายกะ เมื่อยกะ สันนิษฐานอะหยังตี้มันดีหน่อยกะ เปิ้นถ้าจะมีก๋านกะ งานเปิ้นถ้าจะนักกะ เออ อี้ยังแควน ไปสันนิษฐานว่าบ่สบายเมื่อยอะ โอ้ ก็ได้จะเมื่อยแต๊นี่ลำบาก บ่เป๋นหยังเน่อ บ่เป๋นหยังสักอย่าง บ่เมื่อย บ่ไข้ บ่เจ็บป่วยอะหยังตังใด แต่ว่าภารกิจมันแน่นหนา บางงานก็ต้องเดินทางเมื่อเจ๊า บางงานก็เข้าวัดปอค่ำเนี่ย มันเป๋นอย่างอี้ อย่างญาติโยมเขาตังหลายนี่สะดวกกะ อย่างลุกมาเมื่อเจ๊าก็ได้ฟังอะ แต่กว่าตี้เฮาจะมานั่งอู้นี่นะ มันบ่ใจ้สักเล็กสักน้อยนะ ต้องเกียมข้อมูล ต้องเกียมกำอู้ ต้อง โอ้ หลายๆ อย่าง อย่างวันก่อนวันก๋านตี้ต้านสาธิตเปิ้นจัดก็อันนั้นไฟดับ ไฟฟ้าดับ เออ ไปได้จัดเหีย วิทยุก็ดักปิ้ง ไฟดับนี่มันถ้าหยังอะ เนาะ ยั้ง หยุดอย่างเดียว บางคนก็ถามเหียแต๊เน่อ รายก๋านมีไหนเนี่ย ยังวิทยุบ่ดัง ก็มันสุดวิสัย จะหื้อเนี่ยจะได้ไฟดับ แจ้งก๋านไฟฟ้าอีก ก็เปิ้นก่ำลังแป๋งอยู่แหละ เนี่ย เฮาไปเฮ่งเปิ้นเนี่ยได้ เฮามันอยู่อย่างเก่า เฮาอยู่ตี้เดียวอะ แต่คนอื่นเปิ้นเนี่ยก๋านน่ะ เนี่ย เฮานี่เฮาอยู่ตี้เดียวอะ เออ เฮามีด้านเดียวอะ โอ้ ก๋านไฟฟ้าเปิ้นก็ทำงานหนักเหมือนกั๋นน่ะ หน้าฝนต้นไม้หัก เสาไฟฟ้าโค่น รถจน อย่างหลายอย่างอะ อ้อ เฮานี่เฮาท่าตี้จะหื้อไฟมาอย่างเดียวอะ จิตเฮามันมุ่งตี้เดียวอะ แต่คนตี้เปิ้นคอยแก้ปัญหานี่มัน ปะโธ่ บ่ใจ้สักเล็กสักน้อย บางทีไฟดับมันก็พร้อมกั๋นกับอินเทอร์เน็ตเหมือนกั๋น ยิ่งหน้าเนี่ย ตึงบอกญาติโยมหื้อทำใจ๋ กรณีวิทยุดับก็มีผู้จัดรายก๋านก็หื้อเฮาฮู้ไว้ว่า เออ มันหน้าฝน บางทีก็บ้านอี่แม่บ่ตกลูก ก็ เออ ก็บ้านอี่แม่บ่ตก แต่ว่าตังตี้อาตมาเขาหื้อมันตกอะ บางทีตี้อาตมาเขาบ่ตก บ้านญาติโยมเขาตกยะ เออ มันเป๋นอย่างอี้นะ นี่ อันนี้หื้อเฮาเข้าใจ๋เนาะ ญาติโยม มนุษย์เฮานี่มีธรรมชาติตี้ตรงกั๋นอย่างนึ่งก็คือ ใค่ได้อะหยังตี้ดีๆ ใค่เป๋นก็ใค่เป๋นอะหยังดีๆ ใค่กิ๋นก็ใค่กิ๋นดีๆ ใค่อยู่ก็ใค่อยู่ดีๆ นะ ก่อนอื่นก็อยากจะหื้อตั๋วเก่าดี อยากหื้อตั๋วเก่าเด่น พยายามตี้จะหื้อตั๋วเก่าดีเด่นขึ้นมา แต่ผลของความพยายามนั้นบางครั้งก็สำเร็จ บางครั้งก็บ่สำเร็จ ในกรณีตี้บ่สำเร็จเนี่ย บางทีก็ลงเอย ก๋ายเป๋นฮ้าย ก๋ายเป๋นเสีย เนี่ย มันบ่ได้ดังใจ๋ก็เอาละ กึ๊ดไปเลยนะ กึ๊ดไปทั่ว ถึงแม้ตั๋วเองจะฮ้อนฮ้ายเพียงใด บางทีก็อยากได้แต่สิ่งดีๆ ญาติโยม มันตึงแต๊เน่อ บางทีโจ๋รน่ะ คนฮ้ายเนี่ย เฮาว่ามันบ่ดี แต่เวลาไปจี้ไปปล้น มันก็ยังเลือกเอาก้า เลือกก้าของดี เนาะ เลือกกิ๋นดี อยู่ดี คนตี้อยากดีอยากเด่น บางทีก็ก๋ายเป๋นคนฮ้าย ก๋ายเป๋นโจ๋ร บางทีก็ญาติโยมอยู่ตวยกั๋น อยู่ในครอบครัวก็อยากจะได้ผัวได้เมียดี อยากจะได้ลูกดี อยากได้เปื้อนบ้านดี บ่มีผู้ร้าย บ่มีโจ๋รคนใดตี้อยากหื้อเปื้อนบ้านตึงหมดมาเป๋นโจ๋รเหมือนกับตั๋วเก่า เนี่ย อาจจะเป๋นความบังเอิญ เป๋นความตั้งใจ๋ก็ได้ ตี้ศาสนากู้ศาสนา สอนหื้อเฮาตังหลายทำความดี ทำแต่ดี สอนหื้อพัฒนาความดีต่างๆ ตี้มีอยู่ในตั๋วเฮานี่ ถ้าเป๋นตางพระพุทธศาสนา ก็พรหมวิหารธรรมสี่นี่เหรอ มีหลายอย่างหลายกฎธรรมะนี่นะ ความฮัก ความเอื้อเฟื้อเผื่อแผ่ ความขยันขันแข็ง ความอดทน ความรอบคอบ อะหยังหมู่เนี่ย ญาติโยม สอนหื้อคนเฮานี่ หื้อมีความสัมพันธ์อันดีต่อกั๋น มีไมตรีต่อกั๋น สอนหื้อคนเฮานั้นงดเว้นจากก๋านเบียดเบียนกั๋น บ่หื้อรบราฆ่าฟัน บ่หื้อเบียดเบียนกั๋น ศาสนานี่เปิ้นสอนหื้อเฮาฮักกั๋น สามัคคีกั๋น หื้ออภัยกั๋น ทุกศาสนาสอนเรื่องบุญเรื่องบาป สอนหื้อกั๋วบาปฮักบุญ สอนเรื่องนรกสวรรค์ เปื้อหื้อคนเฮาเนี่ยเว้นจากความชั่ว เนี่ย ญาติโยม เป๋นอันว่าเรื่องดีๆ ตี้ว่าเนี่ย เปิ้นฮ้องว่าจริยธรรม จริยธรรมนี่กู้ศาสนาในครอบครัวก่อน